హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం ప్రీమియం క్వాలిటీ, టాప్ క్వాలిటీ జర్మన్ షెపర్డ్ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. టోటల్ 3 పప్పీస్ అవైలబుల్ ఉన్నవి. 2 మేల్ పప్పీస్, 1 ఫీమేల్ పప్పీ. పప్పీస్ యొక్క ఏజ్ అనేది 38 డేస్. ఫస్ట్ వ్యాక్సినేషన్ కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక పప్పీస్ యొక్క ప్రైజ్ అనేది విత్ వ్యాక్సినేషన్ బుక్తో కలిపి మేల్ పప్పీస్ అనేవి 22,000, ఫీమేల్ పప్పీస్ యొక్క ప్రైజ్ అనేది 20,000. ప్రైజ్లో డిస్కౌంట్ అనేది కూడా ఇస్తారు. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న మాత్రమే మీకు నచ్చిందని తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.